ފަހު ދިހައެއްގެ ޘަވާބާ ދަރުމައިގެ ތެރެއިން، ފަހު ދިހައެއްގެ އަޅުކަންތައްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް އަޅުކަމެއް އަޅުގަނޑުމެން އެއްގޮތަކަށް ހަނދާން ނެތިކޮށްގެން ނުވާނެ. މަތިވެރި އަޅުކަމެއް އާދެ، ﷲ ތަބާރަކަ ވަތަޢާލާ ޛިކުރު ކުރުން، އެކަލާނގެ ހަނދުމަކުރުން، އެކަލާނގެ އެއްކައުވަންތަކަމާ، އެކަލާނގެ ގަދަ ކީރިތިވަންތަކަމާ، އެކަލާނގެ ހައިބަވަންތަކަން އަޅުގަނޑުމެންގެ ދޫމަތީގަ އަބަދާ އަބަދު ބޭއްވުން. މާތް ﷲ ވަޙީ ކުރައްވާ ވަނީ، فاذكروني أذكركم واشكروا لي ولا تكفرون. ތިޔަބައިމީހުން ތިމަން ﷲ ހަނދުމަ ކުރާށޭ، އޭރުން ތިމަން އިލާހު ތިޔަބައިމީހުން ހަނދުމަ ކުރައްވާ ހުށީމޭ. އަދި ތިމަން ﷲ އަށް ޝުކުރުވެރިވާށޭ، ތިމަން އިލާހަށް ތިޔަބައިމީހުން ކާފަރު ނުވާށޭ، ތިމަން އިލާހަށް ޝުކުރު ނުކުރާ ބައެއް ކަމުގަ ނުވާށޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޛިކުރަކީ އެހާމެ މަތިވެރި އަޅުކަމެއް، އަދި އެހާމެ ފަސޭހަ އަޅުކަމެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވާފަވާ ޛިކުރުތައް، އަދި ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ދަސްކޮށްދެއްވާފަވާ ޛިކުރުތައް އެއީ ވަރަށް ދުލަށް ފަސޭހަ، މީޒާނުގަ ބަރު، ޘަވާބާ ދަރުމަ ވަރަށް ގިނަގުނަ ފަސޭހަ ޛިކުރުތަކެއް. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާ ވަނީ، أفضل الذكر لا إله إلا الله. މާތް ﷲ ޛިކުރުކޮށް އެކަލާނގެ ހަނދުމަ ކުރުމުގެ ތެރެއިން ކުރެވޭ އެންމެ މަތިވެރި ޛިކުރަކީ لا إله إلا الله ކިޔުމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމުގެ ތައުޙީދުގެ ކަލިމަ ކިޔުމެއް. ހަމަ އެފަދައިން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަވޭ، سبحان الله والحمد لله ولا إله إلا الله والله أكبر. މި ހަތަރު ކަލިމައަކީ މީޒާން، ހެޔޮކަމުގެ މީޒާން ފުރާލާ އެއްޗެކޭ. އުޑުތަކާ ބިން ފުރާލާ ވަރުގެ އެއްޗެކޭ. ޘަވާބާ ދަރުމައިގެ އިންތިހާއަށް ގިނަ ގުނަ އަދަދު އަޅާއަށް ލިބޭ މި ހަތަރު ކަލިމަ ކިޔާލުމުން. ހަމަ އެފަދައިން، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. ފަސޭހަ ކަލިމަތަކެއް، ޘަވާބާ ދަރުމަ ގިނަ ގުނަ ކަލިމަތަކެއް. އަދިވެސް އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަވޭ، سبحان الله وبحمده، سبحان الله العظيم. މި ދެ ކަލިމަޔަކީ، މި ދެ ތަސްބީޙަޔަކީ ދުލަށް ލުއިފަސޭހަ، މީޒާނުގަ ބަރު، އަދި ރަޙްމާނުގެ ޙަޟްރަތުގަ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ދެ ކަލިމައެއް. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ބަރަކާތްތެރި ދުވަސްތަކުގަ ރަމަޟާން މަހުގެ އެންމެ މަތިވެރި ވަގުތުތައް އަޅުގަނޑުމެން ހޭދަ ކުރަން ޖެހޭނީ އަބަދާ އަބަދު ޛިކުރު ކުރުންމަތީގަ، ދުނިޔެވީ ބައެއް މަސައްކަތްތައް، ދުނިޔެވީ ބައެއް ކަންތައްތައް، ދުނިޔެވީ ބައެއް ޙާޖަތްތަކުގަ އުޅޭ އިރުވެސް ޛިކުރު ކުރުމާ ﷲ ހަނދުމަ ކުރުން ހަނދުމަ ނެތިކޮށްގެން ނުވާނެ. މާތް ﷲ އާ ކުއްތަން ވުމަށްޓަކާ އެންމެ މަތިވެރި އަޅުކަމެއް ގޮތުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވާ ވަނީ، އެކަލޭގެފާނުގެ ޞަޙާބީއަކަށް ވަޞިއްޔަތް ކުރައްވާ ވަނީ، لا يزال لسانك رطبا من ذكر الله. ތިބާގެ ދޫ އަބަދުވެސް ﷲ ހަނދުމަ ކުރުންމަތީގަ ތެތްކޮށްފަ ބާއްވާށޭ. މާނަޔަކީ އަބަދުވެސް ޛިކުރު، ތަސްބީޙަ، ހެޔޮ ކަލިމައެއް ކިޔުމުގެ މަތީގަ ހޭދަކުރާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. السلام عليكم ورحمة الله وبركاته.